মেসেঞ্জারত নক দেদ্দে কিন্তু এক্কান সাউন্ড। হষ্ট অর না হন? আরেক্কান জোরে হন না, হষ্ট অর না? আচ্ছা। গিয়া আর 5 মিনিট গরি শেষ গরি দিগেন। তিন চাইর জনে না হর, আর গুনে হদ্দে যা। চাই সিডেঙ্গি আওয়াজ একবার দরুদ শরীফ ফরন চাই। আল্লাহুম্মা একটু ভেঙে দিতে বলছি। প্রশ্নকারীর নাম, ঠিকানা, মোবাইল নম্বর এবং কার জন্য প্রশ্ন করেছে সবকিছু লিখে আমাকে দিতে হবে। এটা তো বেওয়ারিশ প্রশ্ন। বেওয়ারিশ লাশ আছে না? বেওয়ারিশ লাশ আছে না? প্রশ্ন বেওয়ারিশেরই। ইবারে হ, সাম্নাসাম্নি বাড়িয়া দরবার যাই আঁর লয় দেহা গইত্তো। তো কিতাব খুলি দেহাইয়ুম আঁই। এন্ডে কি হনো কিতাব আইন্নি না ও? আর যিবা প্রশ্ন গইজ্জে, ইবা জানিবাল্লাই গইজ্জে দে, ফেঁচ লাগাইবাল্লাই গইজ্জে দে। ওই এন্ডে ক্যামেরা আছে দে। টোঁ টোঁ মারিবো, ইয়ানল্লাই। ইন বেগ্গিন ফরা অই গিয়ে, ইয়ান ফরালেহা শেষ। আচ্ছা বাজি, এক্কান জিনিস আঁরে হন। প্রশ্ন যদি এক্কান অয়, উত্তর অইবো হউয়ান? তাইলে এক্কান প্রশ্ন, এক্কান উত্তর দনর ফরে আর এই প্রশ্ন ইন অনর দরহার আছে না? এক্কান জিনিস অনরা মিলাই চন। এই আগস্ট মাসত্তুন শুরু গরি মার্চ মাস ফইয্যন্ত যেদিন মাহফিল অইয়ে, ওই আগস্ট মাসর শুরু দেব্বেরে ফত্তম যে মাহফিলত যে প্রশ্ন গইজ্জি, জানুয়ারিতে প্রশ্ন ইন গইজ্জে। ন বুঝন ফন্দানার হতা। একই প্রশ্ন ইন ঘুরেদ্দে। কিরে ভাই, মাহফিল ইয়ানত উত্তর দিয়ি তো? আঁই ন আছিলাম তো। অথচ ইতে সাম্মদি আছিল দে। আঁই কি হইর বুঝত আইস্যে না? ঠিক আছে। তো এই প্রশ্নকারী কিল্লাই প্রশ্ন গইজ্জে ইয়ান বুঝি। মন চাইলে আগাইবে, মন চাইলে ন আগাইবে। যার লয় দিল মিলিবো আগাইবে, যার লয় দিল ন মিলিবো ন আগাইবে। এবার আর হইতেন আছে, আছে। এক্কান হতা বুঝি। আঁর জীবনত আঁই যিয়ান শিক্কি, আজিয়া অনরারে ইয়ান হইর। অইন্যরে ভুল বুঝন সহজ। অইন্যরে ভুল বুঝন। তো তোঁয়ারে যেত্তে অইন্য কেউ ভুল বুঝে, তে নিজরে সত্য কা প্রমাণ গইত্তো চ? তুঁই অইন্যরে ভুল বুইজ্জো তো? অইছে ন মাতর তো। তুঁই অইন্যরে ভুল বুইজ্জো তো, যা মন চায় তা হইয়ো তো। তো তোঁয়ারে যেত্তে 10 জনে ভুল বুঝে, এর থেকে তোঁয়ার ফেট জ্বলে। তুঁই ভুল বুঝিত ফারিবা, তোঁয়ারে বুঝিত ফাইত্তো নু। কিয়া বাজি, তুঁই ফেরেস্তা অইয়ো নাকি তো? হ্যাঁ? আজিব ব্যাপার। আঁর আলোচনা শেষ, যাইরগই। না। এত্তুন প্রশ্নকারীরে লাইবো, চেয়ারা তো চাইতাম চাইদ্দে আঁই। চেয়ারা চাইয়ুম আঁই। হ্যাঁ? আঁর আজি 2005 সালত্তুন ওয়াজ শুরু গইজ্জি, আজি হ বছর? অভিজ্ঞতা হম আছে বাংলার কি? হ্যাঁ? এই 2005 সালে তুমি কোথায়? চশমাওয়ালা। 2005 সাল। 2 বছর এত্তে ওয়াজ গরি দি। হালি দাড়ি ন ফাগে দে, এরি কেন গইত্তাম। 2005 সালত হুজুর, আঁই ওয়াজ গরি দি যেত্তে, এহনো তো আঁই বজ্জন আঁই মনে গরি বিয়ে ন গরি। বজ্জন এজু মনে গরি মোকাররম বাড়ি কি ন গরে? তিন্নো মাইয়া আল্লাহ দান গইজ্জে। ওয়াই কিছু নিজর হতা হইতে অনরা হনো হষ্ট ফাইবেন না? আর আজি উমরাত তো ওয়াজ গরি, এক্কানা নিজর হতা হইন্না ফাইজ্জুম নাকি? না, বেগিন বান্ধি লাইবা নাকি ও? তো তিন্নো আল্লাহ আঁরে মাইয়া দান গইজ্জে, আলহামদুলিল্লাহ। গিয়া। আঁরার বংশর মধ্যে হুজুর বয়স এক্কানা হম দেহা যায়। আঁর দাদারে অনরা হয়তো দেইক্কন, সৈয়দ আব্দুল বারী সাহেব। বয়স অনুযায়ী দাড়ি ন ফাগে। আঁরার বংশত এক্কানা বয়স হম বুঝা যায়। আঁর বাজির যে দাড়ি ন ফাগে, ওই হঅর আঁর হুজুরে। আলহামদুলিল্লাহ ন হইবো না? আল্লাহ হায়াতত বরকত দান গরো। তো 17 বছর মানি গালত আঁডে দে হতা ন। 17 বছরর মধ্যে বউত মাস। তাই ফত্তম যেত্তে মাহফিলত উইট্টি এত্তে তো বেগ্গুন সিনিয়র আলেম ওলামা অক্কল। একজন আঁরে দেহে, "হেই গুরা ফাইবে কি ওয়াজ গরিবো দে রে?" এত্তে দাড়িও ভালা গরি। এহন যেইল্লা ইয়াং জেনারেশন আজি ওয়াইজর ফিল্ডত আছে, এক সময় কিন্তু এইল্লা ন আছিল। এত্তে বেগ্গুন আছিল মুরব্বি অক্কল। এই তে কি, ইবে কি ওয়াইজ গরিবো দে? তে একজনে হদ্দে, "হুজুর, ইবে শামসুদ্দোহা বাড়ির ফোয়া।" ও আচ্ছা। আঁর বাফর নাম উইন্নে যাতে তো আচ্ছা। আধা ঘন্টা বইয়েনে আঁর ওয়াজ উইন্যে, 2005 সালত। কিছুদিন আগে হুজুরুল্লাহ মাহফিল আল্লাহ দেহা অইয়ে। হুজুরে হতা ইয়ান তুইল্যে। ভালা আছন নি? আঁই তো অনরার দোয়ারি। আজি আল্লাহর রহমতে অনরার দোয়ায় সারা বাংলাদেশে চিনের দে এক নামে। ইনে এনে এনে। মা বাফর দোয়া ছাড়া। বদনাম হনে গরে হইত ফারো নি? আজিয়া তোঁয়ারারে আজি আসল হতা হইয়ুম। যে নিজে অযোগ্য ইতে বদনাম গরে দে। কেনে হঅ ভাই? আইয়ো। এনে দোয়ানদার আছে না? জোরে হন, আছে না? এই দোয়ানদারর মইধ্যে, কেন দাঁড়ো তো। প্রশ্ন? যাক, দোয়া আইস্যে, হেতক্ষণ বাদে। আঁই মনে গরি দে প্রশ্ন। হনো দোয়ানদারর নামে যদি কেউ বদনাম গরে, এক্কানা হবর লই চঅ, চাইবা দে ইতারে বাইক্কা ন দে দে তল্লে। ইতে যিয়ান চাইয়ে ন ফাইতো, তাইলে ইতে হারাপ। ইতে যদি হারাপ অয়, এই এলাকার মইধ্যে আজি 20 বছর ধরি দোয়ানদারি গরের কেনে? তোরে ন দে দে ইয়ান হস না। আঁই কি বুঝাইত ফাইল্লাম না? এই হুজুর কেউর আগেও নাই, ফিছেও নাই। কিন্তু এই হুজুররে বেগ্গুনে ভালা ন বাসে। হনে হনে ভালা ন বাসে, ইয়ান আঁই হইত ফারি। হইয়ুম না? হুনো। হুজুরর এন হতা কিছু উইন্যে যিয়ান ইতাল্লয় ন মিলে। ওয়াইজ গরের দে না। অথচ হুজুর ইবে ওর আগেও নাই, ওর নামও ন জানে, কিন্তু হুজুর ইবে হারাপ। ওই ইতার মতর বিপক্ষে অইয়ে দে। তুরে ন মাতের গা। হুজুর হনদিন ওয়াইজ গরে, ইতে হইয়ে দে, হুজুর, এই ওয়াইজসান এক্কানা গইজ্জন না। তো হুজুর ওয়াইজ গইত্তে গইত্তে তার মনত ন আছে। ওই ইতার গান ফুরন ন দে। তো বদনামি কি লিগেল না আনলিগেল? জোরে হঅ না। এতল্লা বদনাম, এতল্লা এক্কান হতা হয়, কিছুদিন আগে এক্কান মাহফিলর মইধ্যে, কুমিল্লা মাহফিলত। বদনামকারীদের জন্য 5 টাকা। হুজুর ইবে কি হতা? মাইনষে তো সুনাম গইল্লে না টিঁয়া দে, অনে বদনাম গইল্লে টিঁয়া দে না। আঁই হইদ্দি দেছো ন ভাই। আঁর হতান রাখছো না, ফরর গান ফরে দেহা যাইবো দে। এবার দিতে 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 ইতে টোটাল জীবনর মইধ্যে মনে গরো 17,000 টিঁয়া গিয়ে। হাজার টিঁয়া? তইলে আঁর হতায় 17,000 টিঁয়া লস ন ভাই? এবার ইতাও মইজ্জে, উইতাও মইজ্জে, ইতাও গিয়ে হাশরত, উইতাও গিয়ে হাশরত। হাশরত যঅনর ফরে আল্লাহ পাক রব্বুল আলামিন ইতারে, যার বদনাম গইজ্জে, যার বদনাম গইজ্জে, ইতারে আল্লাহ এক্কান মহল দিয়ে। জান্নাত ন, এক্কান কি দিয়ে? তো যারা বদনাম গইজ্জে, ইতারা হদ্দে কি রে, ইন হার? তুই বদনাম অইয়ে তো কেনে অইয়ে? হদ্দে 5 টিঁয়া তো দিলাম দে। হদ্দে কি? ন বুঝি তো। হদ্দে নবী হইয়ে দে না, বদনাম গইল্লে আঁর গুনা তুই ফাবি, তোর সওয়াব আঁই ফাইয়ুম। তে আঁই সওয়াব গইজ্জি দে, নিজে গইজ্জি দে, হামাই দে 20%। তোরাত্তুন লই দে 80%, 80 20-এ 100, তোরা গিয়ে যে 20%, আঁই গিয়ে দে 100%। মহল ইয়ান আঁই ন ফাই কি তুই ফাইতে? কেনলা? মনত থাইবো না বা? বদনাম হারিল্লা হ টিঁয়া? জোরে হন ফরিবো তো, হ টিঁয়া? বদনাম হারিল্লা হ টিঁয়া? ফাইল্লে চাঁর দোয়ানত হই দিবে, "ও চাচা, ইতে আইলে সব সময় ফিরি, চাঁ উগ্গো দিবে।" আর চাঁ দঅনর ফরে হানর মইধ্যে উগ্গো ফরা দিবে, আঁর নাম্মান লইয়েরে। ইতে আসলে ভালা ন ওডা, ন? তুই আঁর হতা ন বুঝো ফোন লড়া ভাই। চাঁ হ টিঁয়া? 7 টিঁয়া না ইয়া? ও বাজি রে। আচ্ছা, যাও, 10 টিঁয়া। চাঁ হ টিঁয়া? চাঁ আলারে হইবে দে, হানর মইধ্যে হইবে দে, আঁর নাম্মান দে, আঁই ভালা ন, ইয়ান এক্কান হই দিস। ইতে তো মনত ফরি যাইবো, ইতে এহন যারা ফাইবো। ইতে দেইক্কোস না, এন গইজ্জে, ইতে দেইক্কোস না, এন গইজ্জে। এবার ফেরেস্তা কেন গইজ্জে, ইতার ইন অনর এন্ডে দের। অনর ইন ইতার এন্ডে দের। ইতে তো ইন হইত ন ফারে। অনরা যঅনর ফরে ইতার গান ভারি অই যাইবো, অনর গান হালকা অই যাইবো। জান্নাত অনর লাই তৈরি অই যাইবো। বুদ্ধি কি ভালা না হারাপ? ন মাতর তো। তো ইতে 5 টিঁয়া তো লাভ অইয়ে দে না? তো এবার হাইয়া যা, বস্সু হাগু যা। আঁরা ছোডবেলা হইতো দে কি, যদি এক্কান দিয়ে, এ বস্সু হাগু। কিন্তু এই যে বড় অন ফইজ্জন্ত বস্সু ইয়েরে তো আইতে ইতারে ন ফাইয়্যে। বস্সু ইতে হন্ডে গিয়ে হইত ন ফারি, অনে হইত ফারে না হইত ন ফারি, বস্সু, আঁরারে হইতো দে ওডা 2 টিঁয়া লা বস্সু হাগু। কিন্তু আঁরা বস্সু এজু তোয়াই ন ফাই। আঁরে যারা ভালোবাসন, ইতারার হাছে আঁর এক্কান অধিকার আছে না নাই? জোরে হন না, আছে না নাই? যদি আঁরে ভালোবাসন এক্কানা অইলো, আঁর এক্কান আবদার রাইবেন। যারা বদনাম গরিবো, ইতারার প্রশংসা গরিবেন। যে অনরে টানি নামাইতো চাইবো, ইতারে তুলি দিবেন। যে অনর রাস্তাত বাধা দিবো, অনে ইতাল্লা রাস্তা খুলি দিবেন। ওয়াল্লাহি, বিজয় অনর, অনর, অনর। কেন ভাই? এবার টোটাল অঙ্ক আঁই এক্কানা বুঝাই দি। লসাগু, গসাগু। কিচ্ছু ন মাতর তো। ইয়া হদুনর মাথার মধ্যে আসমান ভাঙি ফইজ্জে, হদ্দে হুজুর, এই লসাগু গসাগু ডরে স্কুলত্তুন ধাইয়েরে আইস্যি দে, ইয়া কি মাহফিলত ইন শিখাইবাল্লা না? ইয়া হদুনে ইয়ান হদ্দে। হষ্ট অদ্দে বুঝি নাই। আঁরা বংশর বাতি হই না ন হই? বাজান, বংশর বাতি হারে হঅ দে? ফোয়ারে, মাইয়ারে। ফোয়ারে? তইলে অনর টিকি তাইবো দে অনর ফোয়ার মাইয়ার মাধ্যমে। অনর ফোয়া মাইয়ার টিকি তাইবো দে অনর নাতি অক্কলর মাধ্যমে। এ চলের। চলের না ন চলের? জোরে হন না, চলের না ন চলের? তইলে এক্কান সময় যাইয়েরে আঁরা স্বপ্ন অই যাইবো দে ফোয়া মাইয়ার উদ্দি। এক্কান সময় যাইয়েরে আঁরা স্বপ্ন অই যাইবো দে নাতি নাতনির উদ্দি। অনে যুদি আল্লারে খুশি গরি চলিত ফারন, অনর ফুরা বংশরে আল্লাহ পাক নিজে নিয়ন্ত্রণ গরিবো। ডঁর গরি হন না সুবহানাল্লাহ। টোটাল হিসাবফান বুঝিত আইস্যি না? বুঝছো না মাথা? টোটাল হিসাব বুঝিত আইস্যি না? এবেলা আইয়ুন, অনরার এলাকার ভিতরে ইল্লা আছে না নাই, অনরা মিলাই চন চাই, দাদা, দাদার বাফ। নাতির বেলাত আইয়েরে। আবার বউত সময় দেইবা দে দাদা, দাদার বাফ। নাতির বেলাত আইয়েরে। কেনে? ইতে হদ্দে, আল্লাহ দিয়ে দে এরি। আল্লাহ কিল্লা দিতো? নিশ্চয় হনো হাম তো আছে। এবার হাম কি অইয়ে হইত ফারন নি? উনন। অনর দাদার বাফরে ইবার ভাইয়ে জাগা যদ্দুর ফাইয়ে এদ্দুর হাই ফেলি। অনর দাদার বাফরে জাগা ন দে। এহন ইবা কেন গইজ্জে? অনর দাদার বাফে আল্লার হাছে মামলা দিয়ে। কেন গরি? আল্লাহ, আঁর ভাইয়ে মা জাগা হাইয়ে দে ন, তোঁয়ার বান্দা জাগা হাইয়ে দে। তো বান্দা যেহেতু তোঁয়ার, ক্ষতিপূরণও তোঁয়াত্তুন দঅন ফরিবো দে। বুঝন না বাজি? আঁর ভাইয়ে যুদি হায়, তইলে মামলা ইয়ান আঁর লয়। ইয়া আঁর ভাই ন, তোঁয়ার বান্দা হাইয়ে দে। আঁরে বুঝাই দঅ। এবার মামলা ইন গিয়ে হার হাছে? এবার আল্লাহ কি হঅর? من جاء بالحسنة فله عشر أمثالها। একে 10, একে। এবার মামলা ইন লইয়ে আল্লাহ পাক রব্বুল আলামিনর মামলা ইন চলতে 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 বছরর ফর বছর গিয়ে, ইন্দি ইবার ধৈর্য ফরীক্ষা চলের, ধৈর্য ফরীক্ষা চলতে চলতে ইন্দি চলি আইস্যে দে অনর টার্ম, অর্থাৎ নাতির ঘরর ফুতি। এবার রায় ফাঁস অই গিয়ে। আল্লাহ হদ্দে জিব্রাইল দে, ইতার বাক্কিন বুঝাই দে। আল্লাহ ইতা তো নাই। তো আল্লাহ হদ্দে ইতার এন্ডে হন আছে? হদ্দে ইতার নাতির ঘরর ফুতি আছে। হদ্দে বেগ্গুনর নাম হঅ, নাম হইয়ে। হদ্দে দে, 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 ইতার নামে দে। এবার ইন্দি আইয়েরে কইতে কোটি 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 টাকার মালিক, উইতার ইবার নাতির ঘরর ফুতি। বুঝছো না ভাই? এবার হঅ গো মাইনষর জাগা। জোরে জোরে। যিন্দি এক ইঞ্চি হদুন হাই ফেলাইবো দে। হদুন ঘর বান্দিবার সময় ওয়া ওই লাশ যাইবার রাস্তাও ন রাহে। ঠিক। বুঝছো না মাথা গা? ঠিক। আঁর দিবার দা রাস্তা এক্কানা বড় রাহো না। হয়তো কিত্তু 1 ইঞ্চি না, না, না। আচ্ছা, ইতে মইজ্জে, এহন লাশ ইবা আর বাড়ি ন ফারে। শেষ পর্যন্ত এদ্দে গরি হাইত গরি গরে। ঠিক। আঁর দিবার দা। তো ভুল গইজ্জি দি। ভুল গইজ্জি দাদা। যদুন ঘরর মালিক আছন, বেগ্গুনে জানন দে ঘর লইয়েরে হবরত যাইতে ন। কিন্তু মরন ফরিবো দে ইন সত্য। তো বদ্দা অনর লাশ হন্ডে ধুয়াইবো দে, এক্কান জাগা হন চাই। মসজিদত ধুয়াইবো দে রে। আঁই বেগ্গুনরে অনুরোধ গইজ্জুম, যারা নতুন ঘর বান্দিবেন, অন্তত সরকারের দেওয়া যিবা রাস্তা আছে, রাস্তাও রাইবেন। এবং লাশ ধুইবাল্লাই আলাদা ব্যবস্থা রাইবেন। কম্পালসারি বাজি। উগ্গুয়া মানুষ মইলে ইবারে ফেলাই দিত ফারিবেন না ভাই? অনরা এমনিতে ঘরর নিচুদ্দি এক্কান জাগা থাইলে লাশ ধুইবার ব্যবস্থা গরি দন না। হদ্দুর সওয়াবর ব্যবস্থা অনে জানন না ইয়ান? আল্লাহু আকবার। কাফন নাই, কাফনর ব্যবস্থা গরি দন। কিয়া? আজি অনে যে হাজ্জান গইত্তে লাইগ্গুন, অনে যিয়ান একদিন সামনাসামনি অইবেন, ইয়ানর হাজ গরি দিতে লাইগ্গুন, ডঁর গরি হন না, সুবহানাল্লাহ। এন্ডা হনো হিংসা গিনফিত আছে না বাজি? এন্ডা হনো ঠেলাঠেলি আছে না? আঁরা হত্তর হারাফ অই গেই চন। মানুষ মারা গেলে আঁরা হাত ধরি রাহি, টিঁয়া দে। কি ন মাতে গা? মানুষ কি কি? এই, টিঁয়া যতক্ষণ ন দিবে দাফন অইতো ন। কিয়া বদ্দা? কিয়া বদ্দা? হদ্দে, তোর মরা মাইনষত্তু টিঁয়া ল। মরা মাইনষত্তু টিঁয়া ল। হদ্দে না, ইতার ফোয়া আছে দে না। ফোয়া অক্কলে ডাইরেক্ট হদ্দে, ইতারে আঁই ন চিনি। আছে না? এবার মাসালা উনন। এই কিছুদিন আগে যে হনো একজন একজনত্তুন 6 লাখ টিঁয়া ফায়। ক লাখ? 6 লাখ টিঁয়া। আল্লায় ডাক দিয়ে, মানুষ গিয়ে গই। গত ফরুয়ো কিছুদিন আগে দরবারত আইস্যে। তা হদ্দে অনে টিঁয়া ফাইতা লাইগ্গুন দে, মানুষ ইবা বলে মারা গিয়ে? হদ্দে জি। তা হদ্দে অনর এহন চিন্তা কি? হদ্দে কেন গইজ্জুম হই ন ফারি। তা হদ্দে ইবা ফক্কে দঅন্নে কেউ আছে না? হদ্দে দিবো বুলি মনে নঅর। তা হইলাম দে এক্কান অনরে আবদার গরি, অনে রাইবেন না? হদ্দে হন না। তা হদ্দে অনে মানুষরে মাফ গরি দন। আঁই হদ্দে অনে মানুষরে মাফ গরি দন। হদ্দে অনে হইলে এহন গরি দিম। হদ্দে গরি দন না। হদ্দে আঁই আউয়াল আখেরে মানুষরে মাফ গরি দিলাম। 6 লাখ টিঁয়া। তা হইলাম দে ভাই, অনে মানুষ ইবারে মাফ গইজ্জন দে ন। অনে আল্লার উগ্গা বান্দারে মাফ গইজ্জন দে, অনর নবীর উম্মতরে মাফ গইজ্জন দে। ইয়ানর নিয়ামত কেউ দক ন দক, অনর আল্লাহ অনরে দিবই দিব, দিবই দিব। যে অন্যল্লাই রাস্তা সহজ গরে, আল্লাহ তাল্লাই রাস্তা সহজ গরে। ইবা যদি হাত্ত ধরি বই থাইকতো, টিঁয়া কিছু ফাইতো না, কিন্তু আল্লার হাছে কালার অই যাইতো। এতাল্লাই হইদ্দে ভাই, মানুষ অ, মানুষ অ, আঁরা কেউ মানুষ ন, আঁরা বেগ্গুন রূপক মানুষ অই দে, আসল মানুষ কেউ অই ন ফারি। আল্লাহ আঁরারে বুঝিবার তৌফিক দান করুক। তাহলে রমজান ইনশাআল্লাহ সুন্দর গরি হাডন যাইবো না আল্লাহ দিলে? ওই ফর্দা ভুতরে হনো ঢুকি যাইবেন নি? ফর্দা হদিন আছে দে? চলে দে? ইক্কে আঁরা যাইতাম ন। ইক্কে আঁরা যার যার মন চাই গরক, ইক্কে আঁরা যাইতাম ন। হাঁ-ও নাই, না-ও নাই। কিন্তু বিবেকর হাছে এক্কান প্রশ্ন, অ বদ্দা, বছরে একবার আইয়ের দে, আল্লার জমিনত আল্লার হুকুম ইয়ান, ইয়ানর এক্কান অন্যায় ন গইজ্জো না বাজি, ইয়ানর এক্কান নষ্ট ন গইজ্জো। আল্লাহ আঁরারে বুঝিবার তৌফিক দান করুক। আরেক্কানা জোরে হন না, আরেক্কানা জোরে হন না। আর যারার মা বাপ আছে, আত জোর গরি হইদ্দি, অ বাজি, মতর মিল থাইলে হতা হ, মতর মিল ন থাইলে ইয়ত্তুন চলি আইয়ো, তারফরে মা বাপর লয় বেয়াদবি ন গইজ্জো ভাই। মা বাপর বেক হতা তোঁয়ার লয় মিলিবো ইল্লা হনো হতা নাই। 19-20 অইবো তো, কিয়া তুঁইও মানুষ, ইবাও মা বাপ, ইবাও মানুষ তো। যেন্ডে দেইকতে লাইগবো দে না, আঁই হতা তাইলে, ইয়ত হতা হইলে আঁর মা বাপর মইধ্যে এক্কান না দুইয়ান হষ্ট অই যাইবো গই। এনে সুন্দর গরি হাজ আছে হইয়েরে বাইরে যাইবে। গাইল দিলে দগ্গো, মায়ে না দের। এসে ন মাতর তো। মায়ে গাইল দিবার অধিকার আছে না? বাপে গাইল দিবার অধিকার আছে না? শাসন গরিবার অধিকার আছে না? তো দেখ তো। দগ্গো না। বাইরে যাইয়েরে, ওই মোর দোয়ানত বইয়েরে, টঙর দোয়ানত চা উগ্গা হাই ফেলাইবে। রং চা হইবে দে, আদা রক মারি দও। হাই টাইয়েরে এব্বারে আবার চাইয়ো। ইবা ন, আদা রক মারি চা টা হাইয়েরে রিল্যাক্স অইয়েরে আবার ঘরত যাইবে। আর মনে মনে চিন্তা গরিবে দে, গাইল হুইন্তাম যাইদ্দে, গাইল হুইন্তাম যাইদ্দে, গাইল হুইন্তাম যাইদ্দে, গাইল হুইন্তাম যাইদ্দে, গাইল হুইন্তাম যাইদ্দে। এবার ঘরত গিয়ো, আইস্যোস না রে, শুক্কুজ্জে। আইস্যে তো। তুই গেইয়ুস দে হন্ডে, উড়ে ফেলার। 2 minute, 3 minute, 4 minute, 5 minute চিল্লা ফাল্লা গরি, তুই তোর আর কিছু হইতাম ন, রুমত গিয়ে গই। মনে হইবো দে, আলহামদুলিল্লাহ। আল্লাহ তোঁয়ার বড় দয়া, অন্তত আজি আঁরে বেয়াদব ন বানো। আজিয়া তুঁই আঁরে কি ন বানো? বেয়াদব ন বানো। হারন রবর দরবারত আঁরা জানি দি অপরাধীর মাফ আছে, বেয়াদবর হনো মাফ। আল্লাহ আঁরারে বুঝিবার তৌফিক দক। নেক আমল গরিবার তৌফিক দক। ফাঁচ ওয়াক্ত নামাজ কন্টিনিউ গরিবার তৌফিক দক। কেউরে হষ্ট ন দিয়েরে চলিবার তৌফিক দক। আল্লাহ পাক রব্বুল আলামিন আঁরা যারা আছি, অইন্যর জীবন্নান সহজ গরিয়েরে অন্ধকার অন্তর আলোকিত গরিবার তৌফিক দক। শেষ এক্কান আবদার, আজিয়া ফইয্যন্ত অনারারে যারা হষ্ট দিয়ে, ইচ্ছায় অনিচ্ছায় যারা হষ্ট দিয়ে, আল্লার মিক্কে চাইয়েরে আল্লার বন্দা অক্কলরে মাফ গরি দন। মনত্তুন, মনত্তুন। আরেক্কানা জোরে হন না। আরেক্কানা জোরে হন। রমজান মাইস্যে বেশি বেশি গরিয়েরে ইফতার হাইবেন। ফাঁচ ছয় আইটেমর নিচে হনো ইফতার নাই। উনন, উপকার চন না? ডায়াবেটিস রুগী এন্ডে আছে না নাই? প্রেশারর রুগী? হার্টর রুগী? মাইকর আওয়াজ উনর দে এন্ডে হার্টর রুগী? অনে জানন না রমজান ইবে কি? ওই রোজা আরি। আঁর দে বদ্দা রোজা ন, আজি এক্কান হাজ গরিবে। যারা ইন্টারনেট বুঝো, গুগলত এক্কান জিনিস সার্চ দিবে, অটোফেগি। কি লেইবে দে? অটোফেগি। কেউ হয় অটোফেগি, কেউ হয় অটোফেজি। 2016 সালত জাপানি একজন স্বাস্থ্য বিজ্ঞানী, নাম অইলদে ওসুমি। নাম কি? অসমী মশাই মানব দেহর সুস্বাস্থ্যর লাই গবেষণা গরি দেহের দে, এই 12 মাসর ভিতরে হনো মানুষ যদি 1 মাস ক্ষুধার্ত থাহে, এই দেহর লাই বেশি ভালা। 12ওয়ান মাসর মধ্যে হনো মানুষ যদি 1 মাস ক্ষুধার্ত থাহে, দেহর লাই বেশি ভালা। আঁর বদ্দা যিয়েন হইয়ে 1 মাস ক্ষুধার্ত থাহ, আঁরার আল্লাহ আঁরারে ইবে সওম বা রোজা হইয়েরে দি ফেলিয়ে, ডঁর গরি হন সুবহানাল্লাহ। আঁর বদ্দা হদ্দে, হানা ইবে এন ক্ষুধার্ত থাহ, একদম 24 ঘন্টা ক্ষুধার্ত থাইবে ইল্লা ন। সুবে সাদিকর দিনর প্রথম ভাগে কিছু হাইবে, দিনর শেষ ভাগে কিছু হাইবে। আল্লায় হদ্দে, ও আগে আগরো, সূর্য অস্ত, সেহরি গরিয়েরে সূর্য অস্ত পর্যন্ত ইফতার গরি ফেলো। রোজার নিয়ামত যারা ফাইতো চান, অনারা এক্কানা খিয়াল গরন। ওলামায়ে কেরামর জবানত অনারা উইন্নন, ইফতার যেত্তে সামনে থাহে, দোয়া কবুলর টাইম অইল দে ইয়ান। এত্তে যিয়ান দোয়া গরিবেন, দোয়া ইয়ান কি? কবুল। তো দোয়া মানে ইয়ান না, আল্লাহ ইতার ঠেঙ্গান এক্কানা ভাঙ্গি দও। এসে ন মাতের তো। দোয়া মানে ইয়ান না, আল্লাহ ইতার আবার মাইয়াফুয়া ইবে আঁরে ভালোবাসে, আঁই ভালোবাসি দে ইবে আঁরে ভালো ন বাসে, ইবার অন্তরর মধ্যে আঁরে কেন ভালোবাসা গরে, ইয়ান না দোয়া? ন মাতের তো, আরেক্কানা জোরে হঅ না ভাই। আল্লাহ কিছু টিয়া ঋণত ফরি গেই, আঁরে ঋণত্তুন উদ্ধার গরি দও, ইয়ান না দোয়া? না। দোয়া অইবো দে, আল্লাহ, তোঁয়ারে রাজি গরিবার হনো হাজ গরি ন ফারি। আল্লাহ, তুঁই আঁরে এক্কানা দয়া গরি তোঁয়ার প্রিয় বান্দা হিসাবে কবুল গরি লও না। দোয়া ইয়ান থাইবো দে, হাজার দোয়ার ভিতর এক্কান দোয়া কি? আল্লাহ, তুঁই আঁর উদ্দি খুশি অই যও, তুঁই আঁর উদ্দি রাজি অই যও, আঁরে তোঁয়ার প্রিয় বান্দা হিসাবে কবুল গরি লও। ডঁর গরি হন, সুবহানাল্লাহ। এবেলা এক্কানা খিয়াল গরন, অনে সর্বপ্রথম হাইবেন দে খেজুর। বদ্দা কি হাইবেন দে? ওই যে ন মাতে, আরো জোরে। কি? আরো জোরে। খেজুর। ফাইল্লে আজুয়া খেজুর হাইবেন। কি খেজুর? আজুয়া ইবা অইলদে হালা খেজুর, বাজারত ফাআ যায় দে, ইবার এক্কান দাম বেশি, আজুয়া খেজুর। রসুলে হদ্দে দৈনিক কিংবা সকালবেলা যে সাত্তো আজুয়া খেজুর হাইবো, এই আজুয়া খেজুরর এন বেনিফিট দেহত আইবো দে, আরা দিন ভরর ভিতরে যদি তারে উগ্গা বিষাক্ত আফও হঁর মারে। এবার খেজুর ইবা কি জিনিস বুঝো গো ভাই? হউক, খেজুরর নাম কি হইতো বদ্দা? এক্কানা জোরে হন না কি? আবার চাই আঁরে খেজুর ব্যবসায়ী মনে ন গইজ্জো। হন ফরদ্দে হইদ্দে, নইলে আর কিছু গরিবার নাই। আজুয়া খেজুর হালা, হউক। তো সাত্তো সাত্তো হাইলে ও টিয়া তো বেগ্গুন ন মাতের তো। এনে 1 কেজির দাম অইলদে 600, 700, 1200 টিয়া। তো সাত্তো দর হাইলে তো কেন গরিবে? আল্লাহরে হইবো দে, আল্লাহ, আঁত্তুন তো অর্থ হম, টিয়া হম। কিন্তু তোঁয়ার নবীর সুন্নত আদায় গরিবাল্লাই হাইদ্দি। সাত্তোর মধ্যে যে বরহত তুঁই চাইলে উগ্গা তো দিত ফারো। এতাল্লাই নিয়ত গরি হাইদ্দি, ডঁর গরি। দরুদ শরীফ ফরিবেন, খেজুর উগ্গা হাইবেন। খেজুর হনর ফরে এক ঢুক, দুই ঢুক, তিন ঢুক ফানি হাইবেন। হুজুর তো চাইবেন না, নিলে গরি লাগি রে। যিবারে আঁরা সিরিঙ্গা ভাষাত, অত এক্কেরে গলা ভিজা শোনা। চিনো, সিরিঙ্গা মানুষ নাই আল্লাহর কেন এন্ডে? সিরিঙ্গা মানুষ কি হঅ? অত এক্কেরে গলা ভিজে। কি ভিজে? এই গলা ভিজে বে এক্কেনা, যাতে তোঁয়ার খাদ্যনালী ক্লিয়ার অয়, ক্লিয়ার অয়। এবার হানা কি গিরাইবে হইয়ুম না এক্কেনা, গোস্সা অইবে ফান আল্লাহ। না। ছোলা ছাড়া তো আঁরা তো আসলে ইফতার ন অয়। ঠিক না? এক্কেনা ফল রাইবেন। আবার চাই আঁরা ফল ব্যবসায়ী অইয়ো। তো এক জ্বালাত আছি আঁই। কিছু ফল রাইবেন। ফল। চিড়া রাইবেন। যত অল্প। হানার নিয়ম। আঁর নবী হদ্দে মানব রোগর যত অসুখ সৃষ্টি অয়, বেগ্গিন অদে। মাতো না বা। এবার অসুখর চিকিৎসা হন্ডে গইত্তাম যাই ডাক্তারর হাছে। ডাক্তারে কি হয় হত্তারো নি? ফানি হঅ, ফানি হঅ, ফানি হঅ। এ পর্যন্ত ডাক্তার হয় না, ভাত হঅ, ভাত হঅ। ওই দে কি হঅ? ফানি হঅ। কিয়া? এই ফানির ভিতরে বউত নিয়ামত আছে, আঁরা ন বুঝি দে। ডাক্তার হয় দে, ভাত কি গরো? কেন জোরে হন না, ভাত কি হঅ? সবজি বেশি হাইয়ো। বর্তমানে ডাক্তার কি হর? সবজি। আঁর নবীয়ে কি হতা হইয়ে দে বউত আগে, ডঁর গরি হন না সুবহানাল্লাহ। ওই আল্লাহ রসুলর হাদিস হুজুর অক্কলত্তুন উইন্নন, শুধু এহন হইলে মনত ফরিবো। আঁর নবী প্রায় সময় বাংলা হদুর লইয়েরে, আঙ্গুলে ধরি বাংলার হদুর লইয়েরে হাই ফেলাইতো। হারন তরহারি হন ইবা আঁর নবীর সুন্নত, ডঁর গরি হন না সুবহানাল্লাহ। তো যত ফারিবেন হম হাইবেন, তিন ভাগর এক ভাগ হানা। মনত রাইবেন, তিন ভাগর, ফেডরে তিন ভাগ গরন, তিন ভাগ, এক ভাগ হানা, এক ভাগ ফানি, আর এক ভাগ নিঃশ্বাস। ফেডর এক ভাগ কি? হানা হন না, ফেডর এক ভাগ কি? আর এক ভাগ আরেক ভাগ? আর আঁরা এন ভাবে ঠাঁসি ঢুকাই দি। কিরোডা? লোড অই গিয়ে দে। হিসাব কি বুঝত আইস্যে না বাজি? তইলে আল্লাহ নিয়ম দিয়ে না ন দে? আঁরা ফালন ন গরি, নিজর ঠেঙত আঁরা। নবী হদ্দে জোহরত্তুন ভাত হাইয়েরে কি গরো? জোরে হঅ না। ইবারে কাইলুলা হয়। কি হয় বদ্দা? বর্তমান ডাক্তার ইবারে কি হয় হইত ফারন নি? Power nap. বর্তমান বিজ্ঞানে হদ্দে জোহরত্তুন হাইয়েরে এনে দুর ন দিস, এক্কানা পাওয়ার ন্যাপ ল। আঁরার ইসলাম 1450 বছর আগে একই হতা হইয়ে, ডঁর গরি হন। রাতি ভাত হঅনর ফরে, জোরে হন না, রাতি ভাত হঅনর ফরে আঁডো। গরি নে? টাইম আছে না এদিকে? নিজরে নিয়মত আনো, আল্লায় অনর ভিতরে বরহত দান গরিবো। আল্লায় আঁরারে বেগ্গুনরে বুঝিবার তৌফিক দান গরুক, আমিন। আজিয়ার মাহফিলানরে আল্লাহ কবুল গরুক, আমিন। আর তারাবি ফরনর দরহার নাই, তারাবি ফরন বউত হষ্ট। ইমাম সাবর দায়িত্ব, হাফেজ সাব আছে, ইতারা ইতারা ফরিবো। অনরা শুধু ওই টান উগ্গা মাইল্লে ন বুঝো ফানলার। হুজুররে তারাবি ফরাত দিতে বাইরে বাতাস হার। আঁদে কিরে বদ্দা, তারাবি ন ফরিবি? হদ্দে ফরির তো। তুই বাইরে কা ঘুরর? হদ্দে ঠিক টাইমে যাইয়ুম। আঁদে তুই বুঝিবি কেনে? হদ্দে আল্লাহ হুজুরর লগে কন্টাক্ট আছে। কি? এবার হ্যাঁ। আলিফ লাম মিম যালিকাল কিতাবু লা রাইবা ফীহি হুদান লিল মুত্তাকিন আল্লাযীনা ইউমিনুনা বিল গায়ব। আল্লাহু আকবার। আল্লাহু আকবার। হাই দেন, ও বউত চালাক। হুজুর ঘরর মধ্যে থিয়া গরার ইতে বাইরে বাতাস। আঁদে থিয়া মামুর বেটা, আজিও যাইয়েরে রাতি হুজুর হইতে, হুজুর হাম অইয়ে তো। কি? অনরে ভিতরে রাহিয়েরে, অনর মুসল্লি অক্কল বাইরে তো বাতাস হার। কি হস? আজিয়ে ভাই। এবেলিতে ফরর দিন অত দে, ওই এক রাহাতর আগে, দুই রাহাত নামাজ শেষ গরি গিয়ে বাতাস হাইতো বাইরে। আছে না নাই? এবেলে হুজুরে নামাজ ফরর। আর রহমান আল্লামাল কুরআন খালাকাল ইনসান আল্লামাল। রুকুত ন যাই কা? হুজুর ইমান লাগে বাটপারি গইল্লো। হুজুর হদ্দে, ইয়া কেল্লা। ইল্লা অইলে চলিবো না ভাই? জোরে হন, ইল্লা অইলে চলিবো না? তারাবি বছরে হয়বার? আঁরা নামাজি অইদে বছরে হয়বার? আঁরার মাথাত টুপি থাহেদে বছরে হয়বার? আঁরা হইজ্জা ন গরিদে বছরে হয়বার? এই একবারত্তুন লইয়েরে যেন আঁরা 12 মাস চলিত ফারি, আল্লাহ আঁরারে বেগ্গুনরে তৌফিক দান গরুক, আমিন। نور والا آیا ہے، نور لے کر آیا ہے، سارے عالم میں یہ دیکھو کیسا نور چھایا ہے۔ الصلاۃ رسول اللہ، الصلاۃ والسلام علیک یا۔ سرکار کی آمد، دلدار کی آمد، حضور کی آمد، پرنور کی آمد، یاسین کی آمد، مرحبا، مرحبا یا مصطفیٰ، مصطفیٰ، الصلاۃ والسلام۔